দ্বিতীয় লন্ডন সিলেটো মনর মতন জায়গা তুকাইরা, মনর মতন বাড়ি যারা তুকাইরা, তারার লাগি নি প্রতিবেদন। জায়গা সহ ছয়তলা বিল্ডিং বিক্রি অইবো সিলেটের সুবহানী ঘাট আল হারমাইন হসপিটালর ঠিক বিপরীত পাশর একটা গল্লি আছে, আপনারা জানইন, যেখানো কাঁচা বাজারও আছে। ওবায় হামাইয়া সামনে আইয়া ফুলতলি সাহেবের একটা মাদ্রাসা পাইবা, মাদ্রাসা পাড়ি দিয়াও আপনারা পাইবা আলহামদুলিল্লাহ কমপ্লেক্স। জায়গা সহ ছয়তলা বিল্ডিং বিক্রি অইবো। যেহেতু ভাইয়াইন্তে মনর মতন জায়গা তুকাইরা, মনর মতন বাড়ি তুকাইরা, তারার লাগি খুশির খবর। আমরা ইখানো বসবাস করইন এক ভাই কিশোরগঞ্জর, তাইনর গেছ তনে যতটুকু জানছি, বিশুদ্ধ পানির ব্যবস্থা আছে, গাড়ি পার্কিংর ব্যবস্থা আছে, নিরাপত্তার ব্যবস্থা আছে। যারা থাকবা, যারা বসবাস করবা, মালিক পক্ষ হয়তো 12টা ইউনিট। আমি আবার জানাইয়ার, ইখানো জায়গা সহ ছয়তলা বিল্ডিং বিক্রি অইবো। ছয়তলা বিল্ডিংয়ে 12টা ইউনিট আছে, যেউ কিনবা সুখ শান্তিতে বসবাস করতা পারবা। একটা দুইটা ইউনিটো হয়তো নিজে মালিক পক্ষর মানুষ থাকবা, বাকিগুলো হয়তো ভাড়া দিবা। ভাড়া দিলেও মাস শেষে আপনে লক্ষ টেকা পাইবা। বর্তমান অবস্থায়ও 1,10,000 টেকার মতন ভাড়া আয়, অর্থাৎ যেউ কিনবা ভাড়াও পাইবা, নিজেও বসবাস করতা পারবা। এরপর যে এরিয়াটা আপনে রুম তনে বারইয়াও হসপিটাল যাইতা গি পারবা, আশপাশে শিক্ষা প্রতিষ্ঠান পাইবা, ঘর তনে বারইয়া গাড়িত উঠিয়া যেবায় মন চায় ওবায় যাইতা পারবা। তো বালা আছইন, বালা থাকবা। আলহামদুলিল্লাহ কমপ্লেক্সর মালিক পক্ষর নাম্বার দিয়া রাখমু, আপনে হোয়াটসঅ্যাপো যোগাযোগ করবা। সরাসরি জনে মাজনে কারবার, তৃতীয় পক্ষর নাই কুনু দরকার। আপনে যোগাযোগ করবা জানিয়া, হুনিয়া, বুঝিয়া। তারার সব আপডেট কাগজ আছে, আপনে সব আপডেট কাগজ দেখবা, যাচাই বাছাই করিয়া, দেখিয়া, জানিয়া, হুনিয়া, বুঝিয়া কিনবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অবস্থা ভাই, বালা নি? জি, আলহামদুলিল্লাহ। ভাইর বাড়ি কুন জাগা? কিশোরগঞ্জ। কিশোরগঞ্জ বাড়ি? জি। সিলেট কত বছর ধরি আছইন? আছি 2-3 বছর ধরি। 2-3 বছর ধরি। আপনে কুন জাগাত থাকইন সিলেটর? আলহামদুলিল্লাহ কমপ্লেক্স, সুবহানীঘাট। কত বছর ধরি? তো 2 বছর, 2.5 বছর ধরি। অনো বসবাস করইন? জি। আচ্ছা, ইখানো কিতা কিতা সুবিধা আছে ভাই? বিশুদ্ধ পানির সুবিধা আছে, নিরাপত্তা আছে, সিকিউরিটি গার্ডও আছে, আবার গ্যারেজও আছে, গাড়ি রাখার গ্যারেজও আছে। সব দিক দিয়ে মানে সুবিধা আছে আর কি। গ্যাস কিলা রান্না করার? গ্যাস না, এমনি সিলিন্ডার আর কি। Cylinder gas? জি। গ্যাসর লাইনর কাম করা আছে নি? জি, সব কিছু টানা আছে। এমনি গ্যাস যদি কোনো সময় আয়, তাহলে তারা টানিয়ে দিব আর কি। অর্থাৎ গ্যাসর লাইনর কাম করা আছে, যদি গ্যাস আয় তাইলে তারাও পাইবো, জি। হকলর লগে তারাও পাইবা। জি। ওটাও। যারা থাকবা বা যারা কিনবা, মানে কতটুকু লাভবান অইবা মনে করইন আপনে? তো মনে করলাম লাভবান অইব লইলে, যেউ লইন আর কি, মানে দুই তলা মালিকের সিস্টেম বুঝো, দুই তলা তারা থাকলে বাকি গালা ভাড়া দিল। যেউ বিল্ডিং আর কি কিনবা, সুখে শান্তিতে থাকতে পারবো, মানে মেইন রোডর লগে আছে, সামনে সব কিছু আছে, মানে জাগা আর কি বালা আছে। ই জাগাটার অবস্থানটা একটু কইন চাইন, কুন জাগা তনে আওয়া লাগে? তো সুবহানীঘাট আল হারামাইনর সামনে থাকি হাতের বামেদি রাস্তা, কাঁচা বাজারের মেইন রোডর লগেউ।